నేస్తాలైన శ్రీరుద్ర వారి మట్టి గణేశ విగ్రహాలు ఇప్పుడు అన్ని రత్నదీప్ స్టోర్స్ లో లభ్యం. త్వరపడండి. ఇటీవల ఎడతెరిపి లేకుండా కురిసిన వర్షాలకు ఏపీలోని విజయవాడ, తెలంగాణలో ఖమ్మం ప్రాంతాలు అతలాకుతలమైన విషయం తెలిసిందే. ఈ ప్రళయంలో కొందరు చనిపోగా అనేక మంది నిరాశ్రయులయ్యారు. తినటానికి తిండి, ఉండటానికి ఇల్లు లేక రోడ్డున పడ్డ పరిస్థితి. అయితే ఈ ప్రకృతి సృష్టించిన బీభత్సంపై స్పందించి చలించిపోయారు తెలుగు నటి అనన్య నాగళ్ళ. అంతేకాదు తన గొప్ప మనసును చాటుకుని తెలుగు రాష్ట్రాలకు తన వంతు సాయంగా భారీ విరాళం ప్రకటించిన విషయం విదితమే. కాగా ఈ హీరోయిన్ చేసిన ఈ సహాయంపై ఏకంగా డిప్యూటీ సీఎం పవన్ కళ్యాణ్ స్పందించారు. మీ సాయం మరింత బలాన్నిచ్చిందంటూ ట్విట్టర్ వేదికగా ఆమెకు కృతజ్ఞతలు తెలిపారు. తెలుగు హీరోయిన్లలో తక్కువ కాలంలోనే మంచి నటిగా పేరు తెచ్చుకున్న వారిలో అనన్య నాగళ్ళ ఒకరు. అందర్లా అడపాదడపా సినిమాలు చేయకుండా ఆచి తూచి సినిమాలు ఎంచుకుంటూ మంచి నటిగా పేరు సంపాదించుకున్నారు. ఈ వర్తమాన నటి పవన్ కళ్యాణ్ నటించిన వకీల్ సాబ్ మూవీలోనూ కీలక పాత్ర పోషించి తన నటనతో వావ్ అనిపించారు. అయితే ఈ హీరోయిన్ నటనతోనే కాకుండా మంచి మనసుతో అందరినీ తన వైపుకు తిప్పుకున్నారు. ఇటీవల తెలుగు రాష్ట్రాల్లో భారీ ఎత్తున వరదలు ముంచెత్తిన సంగతి తెలిసిందే. ఈ నేపథ్యంలో నేను సైతం అంటూ ముందుకొచ్చి తన మానవత్వాన్ని చాటుకున్నారు నటి అనన్య నాగళ్ళ. ఏపీకి 2.5 లక్షలు, తెలంగాణకు 2.5 లక్షల విరాళాన్ని ప్రకటించారు. ఈమె చేసిన సాయంపై సినీ ప్రముఖులు సైతం ప్రశంసలు కురిపించారు. ఇక తాజాగా ఏపీ డిప్యూటీ సీఎం పవన్ కళ్యాణ్ సైతం స్పందించి ఆమెకు కృతజ్ఞతలు తెలిపారు. ఆంధ్రప్రదేశ్లో వరద బాధితులను ఆదుకునేందుకు ముఖ్యమంత్రి సహాయ నిధికి 2.5 లక్షల విరాళం ప్రకటించిన వర్తమాన నటి కుమారి అనన్య నాగళ్ళ గారికి హృదయపూర్వక ధన్యవాదాలు. కష్టకాలంలో ప్రజలకు అండగా నిలబడి రాష్ట్ర ప్రభుత్వం చేస్తున్న సహాయ కార్యక్రమాలకు మీ చేయూత బలాన్నిస్తుంది అంటూ పవన్ కళ్యాణ్ తరపున ఏపీ డిప్యూటీ సీఎం ఆఫీస్ నుంచి ప్రకటన వెలువడింది. ఈ ట్వీట్ పై వెంటనే స్పందించిన ఈ హీరోయిన్ థ్యాంక్యూ సో మచ్ సార్, మీరు నాకు ఎప్పటికీ స్ఫూర్తి అంటూ ఎక్స్ వేదికగా రాసుకొచ్చారు. అయితే అనన్య సాయంపై కొందరు నెటిజన్స్ స్పందిస్తున్నారు. నటి అనన్య నాగళ్ళను చూసి మిగతా హీరోయిన్లు బుద్ధి తెచ్చుకోవాలంటూ చురకలంటిస్తున్నారు. ఒక్కో సినిమాకు కోట్లలో రెమ్యునరేషన్ తీసుకునే హీరోయిన్లు ఉన్నారు. కానీ వాళ్ళెవ్వరూ చేయలేని పని చేసి ఇప్పుడు అందరి చేత షబాష్ అనిపించుకుంటున్నారు అనన్య. ఏదైతేనేం ఈ హీరోయిన్ చేసిన సాయం చాలా గొప్పదనే చెప్పాలి.